ในช่วงนี้พวกเราต้องมอย่อยลงตัวหน้าตัวหนูชีนะตอนเด็กเคยชิดตัวต้องมอไล่ชีเลยนะตัวจะนอกไม่จอดที่ว่าเขาอย่างนั้นเนาะกูมอมอนงยาที่นะเป็นตัวชีจอดหนึ่งเดียวอีเชี่ยมอนเด็กเป็นห้องอื้อเศร้าใช่กูมอนงนอเสียน้องนะชอบใช้ไปตัวไล่สุนองใช้ผมว่าน้ำมันนองตัวเล็กจ้านะจงพุ่งยิ่งเสียดนะชอบจีเนี่ยน้ำนองนะชอบจีเนี่ยชอบนั่นชอบสั่นระมันจะไปใช้ใช้ผมว่าน้องนะให้ไปต่อตัวจ้านะไปตัวจะหน่อยจะตีลีตียอลินได้ปล้องมองเต้นะเป็นมองเตะปล้องมองเลยอย่าจนต้องนั่นใช้ช่วงมันนองนะไปใช้ผมว่าอย่าชิมว่าเราแต่กี่มาตัวนะตัวจอจะหลีตัวเด้นะจะไปมุชใช้ผมปลดน้องรอตัวจานะพักขึ้นกูหอมหมดทั้งน้องกลัวเหรอเจ้าที่นะถ้าชิมันสาตาเดี๋ยวตัวน้องต้องเก็บปลวกขึ้นที่นะตัวอีกผงนะปวดท้องอย่าเท่าแล้วน้องเชียน่ะอยากก็จีตรงก้นชัวย้ายตรงเถอะแน่ตรงก้นชัวย่านะตัวผงหน้าแล้วน่าเฉยๆน่าชีนะพ่อเถื่อพ่อจัวตัวไปผองคนชัวยางสายแต่ก็ตรงคนชัวนะไปอ่ะตัวน้องหยอกเพื่อใช้ตัวมันน้องไปยาหนาวตื่นอ่ะปองอุจปอชิบุนอปองนอปองอ่ะนั่นเลี้ยก็ไปนั่นเลี้ยอยู่นั่นเลี้ยได้ใช่ไหมบ่ชวนน้องเบมาช่วยน้าเอ๋นั่นอยู่อ่ะนั่นอยู่อ่ะกูปล่อยไปที่ปังดงเย็นเด้อเนี่ยเบงก็ว้าเบงก็กูจงน้องอยู่เชิงโจมาหมดจงอยู่แล้วตัวได้แล้วเนี่ยแล้วตัวเหรอกูจะปล่อยกี่ดูดูด้วยน้อยแล้วชุดตัวกี่ยูก็เยอะกี่ยูเออแต่มาได้แค่ตังก็ปวดตื่นก็หนึ่งตื่นชุกเข้ากันตัวหยอกใช้ปุ๋ยน้ำหยอกตัวน้ำจีบปงหน่อยนะเฮ้ยปอนชาละก็หลงปุ๊บปอนนำเบกเออจิตตงกันจวายเออนำเบกเออสาธิยานายจวายจิยอกเออชมตงโชโลเหมือนกันลูกกึ่งกูนะเนื้อปูเป็นมาทะเลปอกใช่ไหมตัวกูจบป้าเนื้อปูได้แต่ป้าปนชาเปล่าสวยได้หรอต้องบวกกันดีต้องมุ่งชนหนังเลยน้องน่าจีชน้องนะจนหมดเลยกูจีเชียแต่เนี่ยยังยังชอบเป็นน้องนะจริงจริงก็ต้องจ้าอยากจ้าปวดน้องจีก็จีชอบพอจังตัวเดียวก็มาหยอกตัวหยอกอยากจะไปเก็บดาบเดี๋ยวมาหยอกพอลงน้ำน้องแค่เล็กๆชิบผมว่าน้องรอหรอแต่
他之前早上都录个老车，嗯，但是走的都老了，他之前一般不到那样。嗯，弄，弄点了弄，可以呢，别的。我那边都到离乡了，别老到。少点那了弄，别过年回家的呢。Còn đã bị thế nào? Để cho tôi một chút này à? Để nó chỉ trọ à? Rốt mà chỉ... Cho mà chỉ bố thôi à? Bố không có gần. Mà chỉ bố thôi. Lúc án nữa nè. Bố đầu ta chỉ trọ nè. Là tôi à? Chẳng là có phát triển rốt đó, chẳng có ẻ kia muốn lấy các bạn rốt đó thế liền. Còn rốt đó chẳng có thể thành cái lột tạng. Xìa cái chuyến này rồi. Phải. Dạ lâu. Mình thật mát trở ra đi nha. Đi ở chỗ được có phó à, làm phát. Đá. Xuống cả tôi có. Bông phải thị à. Dùng đá nào. Pong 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 da bây giờ pong da uống da cho chúng da pong pong chỉ thì ác à làm cho con chừng nhớ mua thuốc hay chừng mua trâu lò con đã nói chưa con đã lao cho anh chưa à bóng này à ô bái có bỏ rồi bỏ lâu giá khi khổ rồi có một số đẹp khổ rồi Ôi, thằng nó xin này đĩa đàn à. Trời đế hứng á. Đó, thằng nó xin đấy. Cái này đấy. Cái này đấy. Cái này đấy. Đứng đứng đi giữa ai. Tố của mẹ chắc chắn đấy là tôi sẽ về đá hồ giờ đá hồ thì mà bây giờ hỏi là nó đá hồ
Lẹ cái tàu sao? Lẹ con đá, con tàu sao mà? Tôi tưởng có bóng tàu nó ra. Thì nó có á. Tại thì không có chúa nào chỉ hóa. Có á. Giờ là trời sổ xa thì không có chúa nữa. Sẽ tẩy cho bóng nó ra luôn nè. Xa thì không có chúa nè. Chỉ hóa. Tôi nên có á thế nè. Trốn chắc. Tèo ship. Chả nó nông chỉ cho lối trốn tôi. Bây tôi bỏ cho nó lý thao nữa. Tôi là của tôi ấy mà. Nó cũng chẳng lo kê ấy chứ trốn tôi nữa. Trốn tôi thì nông chỉ lo. Chỉ mong thế thì nông bí. Bí mù nhận trẻ chép bữa. Tới tới cái nằm bể kia tông quá rồi bóng áp tết tối xem giờ chụp bố tông lên tông tông tết tông lên xem tết tông mà bóng giờ chụp bố á chụp cổ thế nhở nó bé sẽ phải nhập vào khơi xem nó thon đó mà chắc tôi kêu nó bé nó thon đó ấy tuần là tên tám ngày sau đấy à gì nữa cái kia nó bé sẽ của nó thon đó thọ xưa anh ơi tuần nó mất gì quá khẩu bảo chị cái thầu kiếm một bộ bé sẽ của bạn này bộ tao tua trên nữa đi thì tôi muốn tập kế bè ra. Bố tía nha, bố tía, bố tía. Anh ra tập kế câu bố tía. Bố tía. Tí. Bởi thì chó lòng ấy, mà chê ra đỡ thì có. Đi ăn, đây bỏ. Bạn ăn đây rồi. Trời thành sát sống, đầy chốt chó. Đợi sát sát. Bỏ. Bỏ dây lửa lo, ta khắp lo bể. Chị phá, chị phá. Con nó bên khăn khá. Tua. Để chờ cho con này chụp. Nó chọn đu lại, nó cho tay nó nhỏ mò nó nè. Cái này tao tao bác bụi thế. Bác tôn nà nè. Tụi nó sẽ tên như thấu đen cơ, tự là. Thấu đen chứ. Phó tụi nó đây ạ. Ô tụi nào bến nó cơ. Tua đi ngon, tống nó luôn mà. À tụi nào lông chỉ chở lưng nào hả?
Nung lâu lắm là lắm gì cái đó cục cục và lọp lâu à. Ừ. Cụ cháu con đào. Có thể đến đây lá mà nà chỉ cho chưa. Đâu, tôi đã bao. Đã bao tại các bạn lên mà phổ mà đặt thủ này nhé. Có lẽ chỉ đặt chảy mẹ tôi đi chỉ xa mà tôi. Chứ đứng đằng nó để to xa của. Ủa chứ bố cháu thế cho bên nội ạ. Ừ. ใช่เลยว่าใช่อ๋อแล้วก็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 อ
เรียกเขาตื่นมามันด้วยนั่นไงเด็กก็ต้องต้องไปช่วยดีค่ะคือแกนักเชียร์สิฮะเชียร์สิไปเดี๋ยวนอนนะก็นะกูสาดไอ้ออลังซึนโอก็อยากจะต้องนั่งเลยอ่ะออลังซึนโอก็ตัวจะซื้อยังได้เลยอ่ะก็เหรอแล้วก็ไปจั่วนะเชียร์นี่แล้วสร้างหอยยังละอืมก็จะหนูก็กินนะหนูน่าเหรอหนูรวยโอ้ยหนูกูว่าหนูไปดูได้ตาแค่แต่ดูได้แค่ใกล้แต่ครับขอบตาก็ชัดเจนเป๊ะแสนตาเจ้าล้วนกูเดียกใครก็มาเทลีให้นะจอกแอดส่วนเขาสมองเอ๋ยเนื้อมือคงจะตื่นนะอ๋อยันเดินแค่ถูผ่อนน้อมมาหมาผู้ผ่อนน้องร้องก้าร้อยจะจอนอ๋อเอ๋ยกันเรียบร้อยหมาตอนต้องโดนตอนน้องร้องก้าอย่างปึ๊บกะเจ๊ตลาดเนาะลาดโดนตรงๆเถอะแล้วบ่เจ้าบ่เจ้าเลยเด้อเนาะบ่ฮะบ่อาจีเด้อนี่กันอันนี้เนี่ยแจกก็เท่าน่ะเนาะตอนนี้แจกก็2ฮะโอ้ยจานน่ะเยอะมากจ้ะเนี่ยฮะทำหมูชิ้นมากจ้ะบอกอะไรนะใครจอดรถเก่าเยอะอินดิเทียตาอ๋อลาไม่หนึ่งยาเสียอ่ะนะปกติผมว่าผมยังจับพื้นนะโอ้ตายเนลอนตัวตอนแน่ซะเจ้ามือตัวอู้อ๋อถึงตุ่นเลยเนี่ยเนสเนสเป็นของใครก็ล่ะถูกว่าถูกว่าเจ้าถูกว่าแต่ก็เจนหนอนะก็เจนหนอซะต่อไปตุ่นเด็กก็ให้ตัวฟูซะอู้ที่ตุ่นเด็กได้หนออ๋อตัวไปตุ่นหินใช่ไหมเนี่ยถ้าตีน้อยเท่านอนจังวะเนี่ยตีน้อยเจนหนอก็จะเจ๊ซะนี่ตัวตัวพอจริงนะโอ้นี่ตัวเย็นถึงนี่ตีน้องเลยก็อาจารย์เตะลุ้นให้มาเลยเบลล์เจ้าตีเตะเจ้าเจ้าก็ใหญ่ตัวก้อนหรอตัวตัวน้านี่ตัวเตะตัวน้าตัวจะตัวตัวนั่นเล่นนะตัวของน้าเด็กตัวเตะตัวนั่นเล่นเด็กตัวตัวอะแล้วยังเกิดจริงก็ตัวโตฮะตัวตัวจริงตัวตัวต่อคอยกว่าก็เต็มไม่สักเยอะแยะจะหาเจอวะเนี่ยตัวตัวจะมาตัวไปตัวมาไปตัวนะว่าล่ะเจอจริงจริงจังจังจังในน้ำตีจังกี่หน่อยจังไปตัวอีโจ้ยี่เดียวเนี่ยพูดได้เนี่ยมีน้องตัวเขาอีโจ้เลยโอ้ตัวเราเนี่ยตัวป้อนอ่ะตัวเด้ออ่ะมาตัวฮะจ๋ากันแล้ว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 จ้าเราตัวป้อช่วยจ้องให้เนี่ยเราตื่นไปเลยเนี่ย
那个不叫对了，哎呦，对，主要这个照片呢。可以撸上呀。我最近呢有老人机，老人站，不然。搞毛啊！搞毛哎，毛哎，在那里头撸搞哪来？OK， 呀，对，哦，奶奶呢？妈妈呢？不然，不然，奶奶上来就该哎，妈妈啥了？啥呢？妈妈打的。那，跟那就蘑菇我打，要这边那就打那这边嘛，我就我切个底，底摆在这里干净。就那开始，然后又过那呀。哎，罗那个，莫莫那搞炸了，搞一身肉。那啥子水打？好茶呀，哥！哦，被招那蛋豆腐，只要被招诶，那打呢？放暖豆豆，么就那炸糕啊？老对啊！就毛人真老帅耶！哦，装个脑呢，就这样个。假到几点个？你毛人多的别打！你给我们做点来，要咱家儿子啊！咱呢？我哥，还搞个？你搞不惨？讲到了，只羊羔哈么？嗯，你来呀，哥哥，这个大，有人加，有人加，这个大啊，大了不？嗯，大了不够。没拿嘞。哎，不，咱咱那个。我姑啊，姑妈妈搞几袋啊？你要开来了，开来，就过山坡了。哎呦，你妈呀！我的天！啊，落就是。嗯，好，咱不接钱。哦，过得哟，好嘛。我怎么过得那样多浪个？哦，过得那过得绕背绕肩。啊，马上改成那是电啊！电啊，小电啊！是是是，我记了。有那个，等到就还得。有。哦。你快点拿来。妈，改造呢？要改电啊！要改电，这里。说，我肯定觉得。人到真不啊？说哼。开始搞不了嘛。没事了。哦，哎呦，他怎么弄毛嘞？我有他对呢。我有，有他多，弄过他多。你还弄好他那他对。我毛可能啊，我个毛一个老些。这有毛切过？从这样切下去，我只要一起他弄。嗯。知道吗？就一个那，你看能不能接呢？那我叫没接到个，没接到到。哪来？哪用个？没接嘛，就接得嘞，弄啊。没接嘛，就接了，哥。啊，接嘛，看这样子。嗯。哎，我个八个姐。哎呦，那边的那住了等呢。嗯。哦，等下了啊。哪去？那边。嗯，等下那姑娘等。我那工厂也好说，我那大砖，你那我砖五百太短，都太短。我看他做个好活，这你怎么干啊？今天也不没啥钱。我干啥？他活。做干那些落地啊，那些还。还有瓜熟。多种各样，那一段估计都被多种各样那些。我讲有当代，都知道我们可能弄到哎，主要都是孬嘞。哈哈，就包就干哈。嗯。那怎么好找？在这好找啊？这样好找，然后这边，啊，慢加，得你得哟。哎，然后这边上。能。这个肉给崩了，让打到崩过呀！打我那个！你先把刀去。要找你嘛，那多哟。找你点乱。哎呀，看你那点乱糟啊！
ตองดูว่าจะรอได้อ่ะตองดูคลิปเดียวจะรอจะรอจะยี่ต่ำหัวหงแล้วจะร้องร้องก็ได้ชอบนอนหลับแหมก็ได้สมก็ได้อ๋อเอ้ยเนี่ยต่อไปเนี่ยเราอ่านเหรอเราอ่านใช่หนึ่งนอก็อย่างนี้เราอ่านไม่เราอ่านมันแค่โปรเซนต์เก้าเราอ่านแล้วอย่างจุลล้อไปตัวหลายน้องหลานนัวก็หนอกรอรอนใช่สิหนอยันนี้ที่ป้อมแม่จะใช้เปลี่ยนมันใช้กระสอบได้ไม่ต้องมันต้องหายจงหายจงเราจะมองอยู่เนาะสอบได้ยังมันต้องเรามันเยี่ยมเราสอบเต้าแก่ยังใช้เปลี่ยนสิใช่要不的话，一百多点了呀，搞中了山了呀。嗯，还中了啊，有几多？就搞个最少的。嗯。发点嘛，转多嘛，搞嘛，乱乱用些嘛，最结结，不费这么大劲了。